오늘은 따뜻한 스타일 집 만들어 볼게요. 참고로 전 이거 겉모습이 아닌 캐릭터의 안전과 인테리어만 고려했습니다. 일단 바닥을 베이지색 벽돌로 깔아줄게요. 공격은 피하려 했지만 실패. 이제 이어서 벽도 만들어줘요. 천장이 낮으면 예쁘지도 않고 캐릭터도 불편해 보이니 높게 쌓아줘요. 이제 노가다를 해줘요. 이번 공격도 못 피할 것 같은데. 여기서 꿀팁. 캐릭터를 EXE 정사각형 안에 가두면 데미지도 입지 않고 안전해요. 이제 충분하니 천장을 만들어줄게요. 이게 마무리 지을 때는 먼저 막고 앞을 뚫어 문을 그때 만드는 게 시간을 절약할 수 있어요. 자, 첫 입장. 어두우니 랜턴 설치. 아늑해 보이는 난로도 보너스. 자, 일단 기본적인 집 형태는 완성했어요. 전 소파가 제일 좋아요. 테이블도 말끔히. 인스턴트 푸드랑 콜라. 아, 또 문 앞에 괴물이 있을 때 문에 가까이 가면 다치니까 창문도 만들어줄 거예요. TV를 놓고 싶은데 둘 책상이 없어요. 힝. 모두의 소망 2층 침대. 이제 소파 등을 놓아 빈 공간을 채워줍시다. 할 말 없음. 이건 안 비밀. 의자도 놓아주갱. 자, 아늑하게 책을 읽을 수 있는 집이 되었어요. 끝. 안녕.